เตรียมออกซิงเกิลใหม่ หมู่เจ้าขา น้องคอปเตอร์อลังการโชว์ โอ้ย หมู่เจ้าเอ้ย บ่ถืกแต่เลขภาษาบ้านเฮาว่า เป็นหยังค่อยว่าบ่ถืกแต่เลข เพิ่นสิว่าเนาะ หลังจากมีกระแสข่าวนะฮะ ทางวงหมอลำอลังการโชว์เสียงวิหก หมู่เจ้าขา ได้ติดต่อนะฮะ เพลงจากอาจารย์บิ๊ก ภูมิรินทร์นะคะ นักแต่งเพลงมือทองเลยก็ว่าได้ หมู่เจ้าขานะฮะ หลายคนก็สิรู้จักดีนะ อาจารย์บิ๊ก ภูมิรินทร์นี่ โอ้โห ชื่อเสียงโด่งดังมาก หมู่เจ้าเอ้ย นี่นะคะ คืออาจารย์บิ๊ก ภูมิรินทร์นะคะ แต่งมาหลายๆ เพลงหลายๆ อันแล้วดังมากเลย หมู่เจ้าเนาะ นี่แหละเขาถึงว่าบ่ถืกแต่เลข เพราะว่าก่อนหน้านี้สมหญิงได้ออกมาวิเคราะห์เบิ่งว่าเพลงนี้น่ะสิเป็นผู้ใดนอได้ร้องนอ อาอายบ่นอ ผู้นั้นร้องบ่นอ ว่าซั่น หมู่เจ้าขา ล่าสุดก็ได้ออกมาแล้ว เผยแล้วทั้งผู้บริหาร หมู่เจ้านะ บอกว่าน้องคอปเตอร์นี่ล่ะสิได้เป็นคนได้ร้อง หมู่เจ้าขา เพลงชื่อว่าผลากำกาดำ ว้า จะมันขนลุก จะแม่นเอาชื่อเพลงมาถืกกันกับผู้ร้องเนาะ แหล่ๆ เขียวๆ มันถืกใจคัก ลุงใหญ่จึงเอิ้นอยู่บ่า บักแหล่ บักลาแหล่ บักแหล่ บักเขียวนะ หมู่เจ้าขา ตัวจริงนะ ตัวจริงนางนะฮะ ตัวจริงธรรมดา ใช้ชีวิตปกตินะฮะ น้องก็มีสีผิวคล้ำนะฮะ ไม่ใช่คำว่าถึงดำ หมู่เจ้าขา มีสีผิวคล้ำนะฮะ เรียบเนียนสวย หมู่เจ้าขา แต่เวลานางขึ้นบนเวทีเด้อ หมู่เจ้า น้องคอปเตอร์นี่ โพดโพอีหลีเด้ ออร่าจับอีหลี เหมือนองค์ลงเนาะ หมู่เจ้าเนาะ หลายคนก็สิเคยเห็นแล้วล่ะ ผู้ใดเคยเห็นไป น้องคอปเตอร์เป็นผู้จังใด หมู่เจ้า โอ้ย มีรูปน้องคอปเตอร์ให้เบิ่งบ่นอ เห็นบ่ หมู่เจ้าขา นะคะ อย่าลืมนะคะ ฝากกดไลค์กดแชร์นำ ผู้ใดเบิ่งแล้ว เบิ่งแล้วก็เบิ่งให้มันจบแน่ ให้เป็นกำลังใจสำหรับแฟนคลับ FC นะคะ น้องคอปเตอร์ก็ยังมีข่าวดีอีก หมู่เจ้าขา เพิ่นสิได้ไปรับเชิญไวๆ นี่นั่น ผู้ใดเบิ่งบ่จบ เบิ่งบ่ฮอดตัวนี้ ก็เลยสิพลาด ว่าเพิ่นไปรับเชิญไส ปะสิว่า นะคะ เพิ่นขึ้นไปรับเชิญหมอลำเสียงแจ๋วนะฮะ เอ็กซ์นะ ปะทะกันเลยกับหมอลำอลังการโชว์ก็ว่าได้ หมู่เจ้าขา มินิคอนเสิร์ตเนาะ มื้อวันที่ 27 มิถุนายน 2568 ที่สิถึงนี้ อย่าลืมอย่าพลาดเด้อแฟนคลับ FC เด้อ เพิ่นมีกลุ่มปิดนำเด้อ หมู่เจ้าขา นะ พระเอกนางเอกตลกไปกันแน่นอ่างตังนะฮะ ยกตัวอย่างเช่น หมู่เจ้าขา นางเอก ชื่อว่าหยังล่ะ ชื่อว่าหยังน้อ ชื่อว่าหยังน้อ ต่าย สุวนันท์ หมู่เจ้าขา นะ ตลกกะอย่างกำนันแพ นะ แล้วกะพระเอก ธิฟรีม นราธิป นะฮะ คุณไทย หมู่เจ้าขา และกะโฆษกชื่อเสียงโด่งดังนะ ผู้ใดน้อ ที่เว้าดีๆ เว้าเก่งๆ นั่นน่ะ ย้ายค่ายมาจากคำม่วง ว้าย หมู่เจ้าขา คุณพงษ์ลำเพลิน หมู่เจ้านะคะ และน้องคอปเตอร์ หมู่เจ้าขา แล้วก็มีพระเอกไดมอนด์นะ อุ้ย แม่นอยู่บ่ ไอออน หมู่เจ้าขา ว้าย ขออภัย ไอออนนะคะ เพิ่นมีชื่อตอนว่าจั่งใดล่ะนี่ล่ะ ตอนสารพันหันษา อุ้ย ฟังชื่อตอนแล้วข้อยก็เห็นบ่ สารพันหันษา วันที่ 27 มิถุนายนนี้เด้อ ฝากไว้นำ หมู่เจ้าขา